ইফালে কলিয়াবৰ ছয় বছৰীয়া কিশোৰী হত্যাকাণ্ডৰ এক চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। তিনিটি কিশোৰে শিলেৰে প্ৰহাৰ কৰি নিৰ্মমভাৱে হত্যা কৰিছিল কিশোৰীগৰাকীক। দুজন এঘাৰ বছৰীয়া আৰু এজন আঠ বছৰীয়া কিশোৰে হত্যা কৰিছিল এইগৰাকী কিশোৰীক। যৌনৰ নিৰ্যাতনৰ অপচেষ্টা কৰি বিফল হোৱাৰ পিছতেই সংঘটিত কৰিছিল এই নিৰ্মম হত্যাকাণ্ড। আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ তদন্তত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য। মোবাইলত পৰ্ণগ্ৰাফি চোৱাৰ পৰিণতিতে এই ঘটনা সংঘটিত হোৱা বুলি মন্তব্য কৰিছে আনন্দ মিশ্ৰই। আৰক্ষীয়ে জব্দ কৰিছে পৰ্ণগ্ৰাফি মজুত থকা মোবাইলটো। আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে অভিযুক্ত তিনি কিশোৰক। কাতি বিহুৰ দিনা কলিয়াবৰৰ বালিকবাটৰ এটা শিল ভঙা উদ্যোগত সংঘটিত হৈছিল এই হত্যাকাণ্ডটো। আৰু হত্যাকাণ্ডটো কি কাৰণে সংঘটিত হৈছিল সেই সমগ্ৰ তথ্য ইতিমধ্যেই আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে কলিয়াবৰৰ ছবছৰীয়া এগৰাকী কণমানি আৰু এই কিশোৰীগৰাকীক হত্যাকাণ্ডৰ এই চাঞ্চল্যকৰ তথ্য আহিছে পোহৰলৈ। তিনি কিশোৰে মিলি অতি নিৰ্মমভাৱে শিলেৰে প্ৰহাৰ কৰি হত্যা কৰিছিল কিশোৰীগৰাকী। বহুতই এটা বেয়া ঘটনা হল, যে ছবছরিয়া বাচ্চাক এনেকা মারিলে। বাট আনফর্চুনেটলি এই যে তিনজন লড়া, এই গাঁৱৰ তিনজন লড়া হয়, সেইটো বহুত সৰু হয়, মানে শুনিলেই নিজৰ মানে বিশ্বাস উঠি যায় মানৱতাৰ ওপৰত দিয়ে। এগারো বছরিয়া দুটা লড়া, এটা আট বছরিয়া লড়া, এই তিনজন মিলি তাক মর্ম বহুত নির্মম ভাবত তাত হত্যা কৰিছে। তো সেইটো ওলাই আহিছে। তার লগত তার যে দেউতা আছে তারও একটা এইটো লুকাই রাখার বা এইটো প্রশ্রয় দিয়ার একটা ভূমিকা পাইছো, এই কারণে আমি তাকো আরেস্ট করে রাখিছো। কিন্তু এই যে পরিবারটো আছে তার পুরানা হিস্ট্রিও আছে অলপমান একটু বেয়া কামলৈ। আর যে লড়াটো ধরা পড়ছে তারও অলপ এনেকা ব্যাড ক্যারেক্টার নিচিনা এগারো বছরত সেইটো আছে। প্রত্যেক পেরেন্টসর কারণে কি এগারো বছরীয় বাচ্চা নিজের দেউতার মোবাইলটো ব্যবহার করে। আমি যেতিয়া এইটো চাইছো তার খালি পর্নোগ্রাফি তাত ব্রাউজিং করা হয়েছে। তো দিস ইজ ভেরি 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 ডিস্টার্বিং। একটা ইমান সরু তো সমাজটা কত গৈ আছে, তো এইটো একটা মেসেজ হয় সবার কারণে যে আমার লড়া ছোৱালীর উপর অলপমান ধ্যান দিব লাগে। ইফালে দোষীক আটক কৰিবলৈ যোৱাৰ সময়ত আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ উগ্ৰমূৰ্তি উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰা লোকক সকিয়ালে আনন্দ মিশ্ৰই। দোষী নাবালকৰ অভিভাৱককো সকিয়নি প্ৰদান কৰিছে আৰক্ষী অধীক্ষক গৰাকীয়ে। আপনা আপনা বাচ্চাক সম্ভাল কে নি ৰখা হে, হমকো আনা পড়তা হে সব কৰনে কে লিয়ে। সমাজ কে সুধারো, পুলিশ কা কাম নাই সমাজ কে সুধারনা। রাইজর কি করিব লাগে, তান কে দো থপ্পড় কান কে নিচে লাগায়েঙ্গে তুমকো রাইজর কি করিব লাগে। ইয়াহ কা মাহল নি খারাপ করেগা একদম কোই ভি। बच्चों को जाके संभालो, पढ़ाओ लिखाओ, संस्कार दो बच्चों को। 11 साल का बच्चा साला पोर्नोग्राफी देखता है, लड़की को रेप करने की कोशिश कर रहा है। कौन सिखाए, पुलिस सिखाए? ये राइजो की कोरी बोला, ये कहता है थप्पड़ खाएगा अभी तुम, पहचाना तेरे को मैं, समझा? एक जो तीनों अभी बका ना, तीनों को पहचान रहा हूं मैं। आप लोग अपने अपने घर जाइए, अच्छे से रहिए। ये साले ये दो तीन जो चिल्ला रहे हरामी, यही है बदमाश समाज के, उंगली करता है यहाँ पे। चलो घर जाओ, सब घर जाइए। लाया अभी तान के ले जाएंगे, नाटक नहीं करोगे, हम लोग काम कर रहे ना। एक गलती किसका, तुम लोग गलती है कि नहीं? आपने अपना बच्चा को संभाल के नहीं रखा है, हमको आना पड़ता है सब करने के लिए। समाज को सुधारो, पुलिस का काम नहीं है समाज को सुधारना। राइजोर की कोई बुला के तान के दो थप्पड़ कान के नीचे लगाएंगे तुमको, राइजोर की कोई बुला। यहाँ का माहौल नहीं खराब करेगा एकदम कोई भी। बच्चों को जाके संभालो, पढ़ाओ लिखाओ, संस्कार दो बच्चों को। 11 साल का बच्चा साला पोर्नोग्राफी देखता है, लड़की को रेप करने की कोशिश कर रहा है। कौन सिखाए, पुलिस सिखाए? ये राइजो की कोई बोला, ये कहता है थप्पड़ खाएगा अभी तुम, पहचाना है तेरे को मैं, समझा? एक जो तीनों अभी बका ना, तीनों को पहचान रहा हूं मैं। आप लोग अपने अपने घर जाइए, अच्छे से रहिए। ये साले ये दो तीन जो चिल्ला रहे हरामी, यही है, यही है बदमाश समाज के, उंगली करता है यहाँ पे। चलो घर जाओ, सब